కరోనా వేళ వైద్యులపై పడుతున్న ఒత్తిడిని అధిగమించేందుకు ఉత్తరప్రదేశ్లోని ఫిరోజాబాద్ కోవిడ్ ఆసుపత్రి వైద్యులు వినూత్న కార్యక్రమానికి శ్రీకారం చుట్టారు. కోవిడ్ వార్డుల్లో గంటల కొద్దీ గడుపుతూ తీవ్ర అలసటకు గురైన కొందరు వైద్యులు నృత్యం చేస్తూ ఉపశమనం పొందుతున్న దృశ్యాలు నెట్టింట వైరల్గా మారాయి. పీపీఈ కిట్లతో వైద్య బృందం చేస్తున్న డాన్సులు నెటిజన్లను విశేషంగా ఆకట్టుకుంటోంది. ఇలా చేయడం ద్వారా తీవ్ర ఒత్తిడి నుంచి బయటపడటమే కాకుండా మానసికంగా దృఢంగా ఉండేందుకు దోహదపడుతుందని వైద్యులు తెలిపారు. తద్వారా మరింత సమర్థవంతంగా చికిత్స అందించేందుకు వీలు పడుతుందని పేర్కొన్నారు.